여러분, 이 과일 하나가 혈당을 폭탄처럼 올린다는 사실 알고 계셨나요? 바로 바나나입니다. 달콤한 맛이 이렇게 위험할 줄은 몰랐죠? 바나나는 높은 당분과 탄수화물로 가득 차 있어서 혈당을 빠르게 높일 수 있어요. 특히 당뇨 환자에게는 더욱 조심해야 할 과일이죠. 하지만 과일을 포기할 필요는 없어요. 대신 베리류나 사과 같은 저당 과일로 대체해 보세요. 저혈당 지수로 혈당을 안정적으로 유지할 수 있습니다. 건강하게 먹고 싶다면 조금만 주의하면 돼요. 무엇을 먹을지는 당신의 선택이죠. 여러분의 식단 속 건강한 과일이 되길 바랍니다. 더 많은 건강 정보를 원하시면 구독 버튼 눌러주세요.